台灣話藝術媠閣好，國珍解說兩句仔，予你做參考。解文說字，透風天落雨時，國珍來佮你開講兩條仔。歌詞內底有提起著風颱的台語歌。大先咱來聽一條真出名的歌曲，日本的牡丹路曲庫改編的《生活苦》。歌詞講風雲變色，風颱雨，懷念翁婿海南島，家來散三頓難度，細囝治病欲如何？望翁婿轉來照顧，又閣遠路途。希望天共阮保護，緊轉來台灣島。是啦，這條生活苦過去人研究講是陳至昇作詞，啊，這項國珍會閣稽考。這條歌詞咧寫的，講風雲變色，風颱雨，懷念翁婿海南島。咱也真知影講，這就是無情的戰爭留落佇歌詞中間，湧過台灣人，予日本調去海南島做軍夫。做某囝的踮厝裡咧等待，目睭佇咧抿抿看，講我的翁婿敢有才調倒轉來？只有是祈求天帝共阮保護，緊轉來台灣島。相信講老輩聽著這條歌，聽著這首的歌詞，一定體會真深，一定會想起過去無情的戰爭，造成咱心內深深的傷痕。總是這對翁仔某。歌詞若進行到第二拍、第三拍，咱知影講𪜶有閣再相逢。毋過另外另外一對的翁某就無遮爾仔順勢囉。紲落來，我欲共你介紹猶一條深情的台語歌詞，號做《夢回嘉南平原》。歌詞講愛慕的情思，夜夜唱攏袂完，唱袂完是離合悲歡。風颱雨，淹過夢中思念的田。告別胭脂暗淡的留戀，這條歌咧講啥物人？咧講哈日達有一日本時代真出名，東京帝國大學工學部土木工學科出業的水土木的工程師。因為湧過咱的嘉南平原，熱天時雨真厚，冬天時才佇咧苦旱。咱講遮吼，攏是看天田啦。佇日本時代，比較講台北。比較講台中州生產會用得講減真濟，就是1920年，八田與一設計嘉南大圳，閣負責建造烏山頭水庫，開啟10冬的期間，落成了後，抵毋著台南市，抵毋著嘉義市、嘉義縣、雲林縣。毋才講到這馬，真濟做田老輩攏猶閣足懷念有一，抑是講1942年，日本佔菲律賓，原來派八田去到菲律賓欲看耕作的設施，結果伊佇咧行往菲律賓的船頂，去予美軍轟炸，喪失性命。1945年，日本無條件投降，到甲9月初1，仝款佮今仔日相像的風颱天，八田的牽手行去到烏山頭水庫放水口，跳落放水口內，結束45歲的生命。啊，留落夢回嘉南平原，武雄老師所寫的這條歌詞，最後一拍的歌詞，伊內底的字句講起，講真感動人的歌詞，講愛慕的情思，夜夜攏唱袂完，唱袂完是離合悲歡，相思無界限，往事做一出了斷，心愛再會啦，我真毋甘，夜夜夢回嘉南平原。